าย ต่อนี้ไปตั้งอกตั้งใจ๋ไหว้พระรัตนตรัยสวดมนต์ ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ท่านนั้น ได้ทรงหายจากอาก๋านพระประชวรก๋านเจ็บไข้ได้ป่วย ขอพระองค์ท่านนั้น จงมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งขึ้นไป ต่อไปขอเจริญพรทุกท่าน ตั้งอกตั้งใจ๋นะ ปากั๋นไหว้พระรัตนตรัย สวดมนต์ต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมานะโป สกุณัสสะ สัทโท ปะปะคะโห ทุ สุปินัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะโถ ปาปะกะโหตุ สุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะสะโถ ปาปะกะโหตุ สุปินัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สัตติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สมะทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สะทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ทินนานัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยคำสัตย์วาจาแห่งพุทธมนต์นี้ ขอถวายพระพร กรมอุตุได้บอกกับตุ๊เจ้าว่า ต้านพระครูเจ้า อันนี้กรมตุเป๋นแม่ญิงเอ่ย นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้นะเจ้า อะหยัง แถวบริเวณวัดหนองตองใก้เคียงบ่มีฝนตกเน่อเจ้า อ๋อ อั้นกา ลมก็บ่แรงเจ้า แต่อากาศอบอ้าวเน่อเจ้า อุณหภูมิสูงเถิง 39 กั๋น ก็ธัมโมสังโฆ ปัจจุบันนี้อุณหภูมินะเจ้า 21 องศาเน่อเนาะ วันนี้กรมอุตุเป๋นแม่ญิงบอกอย่างอี้ ก็เอาม่วนเนาะ เอาม่วน นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ญาติโยม กิ๋นหื้องายแล้วตะวานี่ก็ไปไหนนะ ก็อยู่วัดอยู่วา แต่ว่าต๋อนเจ๊า ก็มีคุณโยมเปิ้นมากระทำบุญคล้ายวันเกิด ได้แก่แม่บัวโรย พรหมมา ปี๋นี้โยมแม่เปิ้นอายุได้ 76 ปี๋ ก็จะเกิดปี๋หนูได้ เลยอ่อนเหลือตุ๊ลุงไป 2 ปี๋ แล้วก็เป๋นน้องก็แล้วกั๋น เปิ้นอยู่ตี้บ้านเลขตี้ 61 หมู่ 4 ตำบลขวางมุง อำเภอสารภี จังหวัดเจียงใหม่ มากับลูกสาวอันเป๋นคนโปรดเป๋นตี้ฮักของเปิ้น เปิ้นก็ได้มีจิตศรัทธาเจตนา ถวายจตุปัจจัย 5,000 ก๋องบุญ 3,000 ก๋องบุญจ้วยซื้อเครื่องมือก๋านแพทย์ไว้โฮงยาหางดง 2,000 ก๋องบุญนั้นเป๋นก้าข้าวสาร เอาเลี้ยงตุ๊เลี้ยงเณรตี้โรงเรียนหางดงสังฆราชอุปถัมภ์ ค่อยได้ญาติโยม เพราะว่ามีเณรไปเฮียนนั้นอยู่ 200 กว่าต๋น 100 กว่าต๋นอีกนึ่งนั้น ไม่ได้งบประมาณ ไม่ได้มีค่าอาหารใดๆ ทั้งสิ้น เป๋นนักเรียนชั้นประถม ละอ่อนตี้ด้อยโอกาสบ่ได้ฮ่ำได้เฮียน เดี๋ยวนี้เปิ้นเอาเข้าไปตังวัดละ เฮียนก็ฟรี กิ๋นก็ฟรี ต๋อนกิ๋นเนี่ยก็ คนเฮานี่ ต๊องมันบ่ใจ้ตันเหมือนขาเนาะ กิ๋นอิ่มกิ๋นเต็ม ตึงน้ำตึงอาหารเนี่ย มันก็เป๋นพลังตี้ทำหื้อคนเฮาได้ทำก๋านทำงาน ถ้าเป๋นเณรก็ได้เยียะก๋านเยียะงาน ได้ศึกษาฮ่ำเฮียนอยู่สืบต่อพุทธศาสนา ฉะนั้นญาติโยม เรื่องโภชนะอาหารจึงสำคัญ โอทนะก็สำคัญ เดี๋ยวนี้ได้มาละ ข้าวถ้าได้หลายๆ ก็จะเอาไปหอมละ จะเอาไปไว้ละ จะซื้อละ ข้าวสารนะ เป๋นข้าวสารข้าวเจ้าเน่อ ใผจะไปตานก็ตานได้เน่อ ตี้วัดหนองตอง เป๋นเจ้าภาพก็ได้หรอก มื้อนึ่งตกอยู่ประมาณ 5,000 ก๋องบุญ ก็ยังว่าอาหารนั่นนะ ก็ถ้วยเดียวอะ หม้อเดียวอะนะ ญาติโยมเพราะมันนัก 200 กว่า แต่ยังเต้าเจ้าคุณอนันต์นะ เจ้าคุณอนันต์วัดดอนจั่นนี่ เอาหน้าบุญบารมีสูงๆ เลี้ยงละอ่อนเป๋น 700-800 คน อันนั้นปะต้านเจ้าคุณก็ถามเจ้าคุณว่า เสี้ยงข้าวสารบัดนี้กระสอบครูบา ประมาณหกเจ็ดกระสอบครับตุ๊ลุง โอ้โห โยม บ่มีบารมีแต่ว่านี่นะ บ่สามารถเลี้ยงละอ่อนตึงวันตึงวัน วันละสามมื้อสามคาบ เป๋น 700-800 คนเนี่ย กิ๋นนอนตี้หั้นตวยอะ จิปาถะ ตั้งแต่กึ๊ดสร้างวัดดอนจั่นมา เลี้ยงละอ่อนมา ส่งเสียละอ่อนเฮียนเนี่ย เสี้ยงไปหลายปันล้านบาท สาธุอนุโมทนากับต้านเจ้าคุณเน่อ ขอบใจ๋ตี้โยมตังหลายหลั่งไหลปากั๋นไปจ้วยตั๋วต้านเจ้าคุณอนันต์ อันนี้ก็มาจ้วยตี้วัดหนองตองตวยเน่อ เลี้ยงพระเลี้ยงเณร เดี๋ยวก่อนนั้นก็จะไปหื้อละอ่อน 30 กว่าคน ญาติโยมต้านผู้ฟังตังหลาย มันเป๋นก๋านหื้อความสุข หื้อพละ คือก๋ำลังตึงก๋ายและตึงใจ๋ ยิ่งบ่าเดี่ยวเนี้ย ตุ๊พระเณรหายาก หาเขียม เขียมแต๊ๆ แม่ออกป้อออก ลองนึกเถิงวัดของป้อออกแม่ออกอะ บางวัดเหลือตุ๊เจ้าต๋นเดียวอะ แล้วก็ตุ๊ต๋นเณรต๋น ก็ตุ๊สองเณรหมีอะ เดี๋ยวนั้นก็เป๋นหมาเป๋นแมวหมด ฉะนั้นต้องขอขอบใจ๋ต่อต้านสาธุชน ทั้งโฮงยาก็สำคัญ แล้วก็เป๋นก๋านสืบต่อจีวิตคน ต้านตังหลาย จีวิตของคนเฮาเนี่ย อยู่มาตึงวันตึงวันนี่นะ มันก็เกิดแก่เจ็บต๋าย ผู้ใจ๋บุญก็มาตานโลงศพล่ะ มาตานโลงศพ ถวายหื้อแก่วัด วัดก็เอามอบสงเคราะห์แก่ญาติแก่โยมตี้เปิ้นจากโลกนี้ไป อย่างชัยณรงค์ ภรดาก้อนแก้ว กับผู้ใจ๋บุญตังหลายนั่นน่ะ เปิ้นก็ไปซื้อโลงศพ ก็ฝากไว้ตี้ปู๊นน่ะ หลังเปิ้นว่า ตี้เปิ้นขายโลงศพ หื้อเอาบิลมา ฉะนั้นใผเป๋นหยังไปนี่ก็มาเอากั๋นตี้วัด กระจายไปละ หลายหลังหลายโลงละนะ โอ้ สืบต่อจีวิตเน่อนี่นะ อย่างใดก็ต๋าม ป้อออกแม่ออก ญาติโยม จีวิตของคนเฮานั้น ก็บ่ใจ้ว่าจะเคาะขอดไปกิ๋นไปตาน ไปหื้อไปสงเคราะห์ เอปะตกปะเสี้ยง ทุกสิ่งทุกอย่างนั้น เฮาก็ต้องฮู้จักตั๋วเอง ฐานะตั๋วเอง รายรับรายจ่ายของตั๋วเอง แต่เฮาต้องทำคุณงามความดีไป เหมือนน้ำเนี่ยเนาะ น้ำน่ะ เพียงแต่น้อยเนาะ เฮาก็สามารถทำหื้อแก้วน้ำเต็มบริบูรณ์ได้ นะ เต็มบริบูรณ์ได้ ตรงกั๋นข้าม เมื่อมีน้ำนักอย่างมหาศาลนี่ก็บ่สามารถทำหื้อมหาสมุทรเต็มบริบูรณ์ได้ ป้อออกแม่ออกญาติโยม เพราะมหาสมุทรกว้างขวางลึก ในโลกเนี่ยเปิ้นว่าน้ำมีสามส่วน ดินมีนึ่งส่วน น้ำจิตน้ำใจ๋ตี้เป๋นศีลเป๋นธรรมเป๋นบุญกุศลของญาติโยมนั้น เฮาจะมีน้ำจิตน้ำใจ๋บ่เต้าเดียวกั๋น แต่ว่าเถิงถ้ามีก็มีเพียงเล็กน้อยก็ใจ๊ได้ละ ฝนตกทีละหยดละหยดยังสามารถเต็มกะละมังได้โอ่งได้ ฉะนั้นคุณงามความดีตี้เฮาสร้างสะสมไปทีละน้อยทีละน้อย น้อยเปาะน้อยมันก็เป๋นนักเน่อ ป้อออกแม่ออก มันก็เป๋นนัก ในอย่างเดียวกั๋นทรัพย์สินเงินทองแม้แต่เฮามีน้อย ก็สามารถทำจิตใจ๋หื้อเป๋นบุญกุศลได้ เพราะเฮาจะทำไปน้อยต๋ามฐานะต๋ามอัตภาพ มันก็มีความสุขนะ ทั้งคนหื้อทั้งคนฮับ แต่ถ้าหากว่าจิตใจ๋ของเฮามีน้ำจิตน้ำใจ๋ มันก็ต้องอั้น นะ มันก็ต้องอั้น เพราะใดว่าต้องอั้น เพราะคนเฮาต๋ายไปแล้ว มันได้หยังติดตั๋วติดต๋นไปแม้แต่สักบาทเดียว แต่ว่าเนี่ย ตี้แม่บ่รวยกับลูกเต้า เอาข้าวมายังปอ เอาของกิ๋นมาตวยโลดว่า เอาข้าวมันไก่กา เอ้า ตุ๊เจ้าฉันเน่อ อร่อยลำดีนะโยมแม่เน่อ ขอบใจ๋นักๆ ก๋านได้กิ๋น ก๋านได้ใจ๊ ญาติโยม มันมีความสุขนะ คนเฮาทุกวันตุ๊กข์ก็ตุ๊กข์กับกิ๋นนั่นแหละ เฮาได้หื้อเปิ้นได้กิ๋น เปิ้นก็มีความสุข อิ่มหนำสำราญ เหมือนกั๋นเป๋นก๋านสืบต่อจีวิต เฮาก็มีความสุขอิ่มเอิบในเรื่องก๋านได้กระทำบุญสุนตาน ฉะนั้นศรัทธาสาธุชนญาติโยมต้านผู้ฟังตังหลาย ก็ทำไปเต๊อะเน่อ ทำไปเต๊อะ ทำดีกว่าบ่ทำเน่อ อันนี้ตุ๊เจ้าขอฝากไว้กับญาติกับโยม ลองนำไปกึ๊ดพิจารณา เหมือนป้อสง่าวันนั้นน่ะ กับครอบครัวญาติพี่น้อง มากระทำบุญ บุญกุศลตี้สร้างบ่หนีไปไหน เหมือนเงาติดต๋ามตั๋ว โอ้ คนเฮาถ้าเข้าตี้มืดมีเงาก่อ มีก่อ มีก่อ เฮาบ่หันมันได้หรอกเนาะ ฉะนั้นศรัทธาสาธุชน ความชั่วติดต๋ามไปทุกหนทุกแห่ง ความดีก็ติดตั๋วติดต๋นไปทุกหนทุกแห่ง จะหลับจะนอน จะนั่งจะยืน จะเตียวจะเยียะหยัง จะทำจะกิ๋นหยังก็จ้าง ชั่วมันก็ติดอยู่หั้นนะ ถ้าเฮาทำความชั่ว ดีก็ติดอยู่หั้นนะ ถ้าเฮาทำความดี แต่อยู่อย่างชั่วมันตุ๊กข์ อยู่อย่างมีดีมันมีความสุข วันนี้ 9 โมงปะกั๋นเน่อ ตี้วัดต้นแก้ว ตำบลขุนคงเน่อ ตุ๊ลุงจะไปเน่อ 9 โมงนะ ปะกั๋นเน่อ ตี้วัดต้นแก้ว ตำบลขุนคง เอาละ หันว่าเป๋นเวลาปอสมควรเนาะ อายุ วรรณะ สุขะ พละ จงบังเกิดมีแก่ญาติแก่โยม ผู้ใจ๋